ప్రభు నామమున మీ అందరికి వందనాలు. ఈ దినము దేవుని యొక్క వాక్యము వాగ్దానము నాకు తోడుగా ఉండి నాకు కృప చూపుచున్న నా దేవుని కరుణాహస్తం కలది. రాజు నా మనవి ఆలకించిన నెహెమ్యా 2:8 ప్రియ దేవుని బిడ్డలారా, ఈ వాక్యము దేవుడు మనకు తోడుగా ఉంటాడు. ఎలాంటి క్లిష్టమైన పరిస్థితులైనా జయించవచ్చు, సురక్షితంగా గమ్యం చేరుకోవచ్చు. బైబిల్ ప్రకారం దేవునిపై విశ్వాసం ఉంచిన వారికి ఆయన కరుణాహస్తం నిరంతరం తోడుగా ఉండి కాపాడి నడిపిస్తుంది. దేవుని కరుణాహస్తం తోడు కలిగి ఆశీర్వాదాలు, సురక్షితమైన నడిపింపు, రక్షణ దేవుని కరుణ గొప్పది. ఆయన హస్తం మనల్ని కష్టాల నుండి, శత్రువుల నుండి రక్షిస్తుంది. దేవుని హస్తం మనకు జ్ఞానాన్ని, తెలివితేటలను అనుగ్రహించి సరైన నిర్ణయాలు తీసుకునేలా చేస్తుంది. ప్రేమ, కృప, కరుణ అంటే దేవుని అచంచలమైన ప్రేమ. మన తప్పులు చేసిన పడితే ఆయన తన కరుణాహస్తంతో మనల్ని క్షమించి చేరదీస్తాడు. మా దేవుని కరుణాహస్తం మాకు తోడుగా ఉన్నందున మన జీవితంలో కరుణతో ఆయన మనల్ని కాపాడుతాడు. వెంటనే మన భారాన్నంతటిని ఆయన భరించి ఆయన హస్తాలతో దేవుడు మనల్ని విడిపిస్తాడు. దేవుని యొక్క కరుణా హస్తము మన మీద నిరంతరం ఉంటుంది. ఆయన దయను పొందుకోవాలి. ఆ విధమైనటువంటి కరుణా హస్తము మన కుటుంబాలకు నిరంతరము తోడి ఉండును గాక. ఈ కొద్ది మాట దేవుడు మన వెనుకలో దీవించును గాక. ఆమేన్. ప్రార్థన చేసుకుని, మహోన్నతుడా, కృప కలిగిన మా ప్రియ పరలోకపు తండ్రి, రాత్రంతా కాచారు. వేకునే లేచి మిమ్మల్ని ఆరాధించి ధన్యత మాకు ఇచ్చారు. నేటి వాగ్దానం ద్వారా మీరు మాతో మాట్లాడినందుకే వందనాలు. మా జీవితంపై మీ దయగల హస్తం మా మీద ఉన్నందుకు మేము మీ కృతజ్ఞత తెలియచేస్తున్నాం. దేవా, ఈరోజు నీవు మాకు పోషకుడిగా మరియు మార్గదర్శిగా ఉన్నావు. మా భారములన్నిటినీ మీ మీద విడిచిపెట్టుచున్నాం. ప్రభా, మేము ఎదుర్కొనే ప్రతి పరిస్థితిని మీ దైవిక కృపను మమ్మను ఆవరించినట్లుగా చేయండి. ప్రభా, నీ దృష్టిలో మాత్రమే కాకుండా మా చుట్టూ ఉన్న వారిలో కూడా మా పట్ల దయను పొందుకున్నట్లుగా చేయము. దేవా, మా జీవితంలోని ప్రతి అంశాన్ని తాగుతూ మీ ఆశీర్వాదాలు పొంగి పొరున్నట్లుగా చేయమని ప్రార్థన చేస్తున్నాం. ఈ దినాన వివాహ దినాలు, పుట్టినరోజులు, అనారోగ్యాలు, ఆర్థిక సమస్యలు, శరీర బలహీనతలు కలిగి ప్రతి ఒక్కరిని విడిపించమని కోరుకుంటున్నాం. ఈ దినపు ఎగ్జామ్స్లో, సెలవు ధ్యాన కోరికల్లో మీ అపారమైన కృప మాకు దయచేసి మీ దీవెనలతో నింపమని ఈ ప్రార్థన యేసు నామమున అడుగుచున్నాము తండ్రి. ఆమేన్.